އައްސަލާމު ޢަލައިކުމް ޝޭޚް. މި ޒަކާތަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނުގެ ދެ ޒަކާތެއް އެބައި ޝަރުޢު ކުރައްވާ. އެއް ޒަކާތަކީ ރޯދަމަހާ ގުޅިގެން މިއަންނަ ފިޠުރު ޒަކާތް. އަދި ހަމައެހެންމެ އިސްލާމް ދީނުގެ އެބައި ވަރަށް މުހިއްމު އެހެން ޒަކާތެއް ލައްވާފަ. އިސްލާމް ދީން އޭގެ މައްޗަށް ބިނާވެފަވާ ފަސް ރުކުނުގެ ތެރެއިން އެއް ރުކުން ކަމުގަ އެބައި ޒަކާތެއް ލައްވާފަ. އާދެ، މި ޒަކާތަކީ މުދަލު ޒަކާތް. މުދަލު ޒަކާތަކީ މުދަލު ޒަކާތް ދެއްކުން ވާޖިބުގެ ޝަރުޠު ފުރިހަމަވެއްޖެ ކޮންމެ މުސްލިމަކު ދައްކަން ޖެހޭ ޒަކާތެއް. ނިޞާބު ހަމަވާން ޖެހޭ މުދަލުގަ ނިޞާބު ހަމަވެ، އަހަރު ހަމަވާން ޖެހޭ މުދަލުގަ އަހަރު ހަމަވެ، އެ މުދަލަކީ އޭނާގެ ފުރިހަމަ މިލްކިއްޔާތުގަ ހުރި މުދަލެއް ކަމުގަ ވާނަމަ، އެމީހަކު ޒަކާތް ދައްކަން ޖެހޭނެ. މުދަލު ޒަކާތަކީ ހަމައެކަނި ވިޔަފާރިވެރިން ދައްކަން ޖެހޭ ޒަކާތެއް ނޫން، ހަމައެކަނި މުއްސަނދިން ދައްކަން ޖެހޭ ޒަކާތެއް ނޫން. މި ޒަކާތަކީ އަޅުގަނޑު ކުރިން މި ދެންނެވި ގޮތަށް އެ ޝަރުޠުތައް ފުރިހަމަވެއްޖެ ކޮންމެ މުސްލިމަކު ދައްކަން ޖެހޭ ޒަކާތެއް. މި ޒަކާތް ޝަރުޢު ކުރައްވާފަ މިވަނީ މައިގަނޑު ފަސް ބާވަތެއްގެ މުދަލުގަ. އެއީ ރަނާ ރިއްސާ، ގޮވާމާ މޭވާޔާ، މި ވިޔަފާރި މުދަލާ، އަދި ހަމަ އެހެންމެ ރިކާޒާ މަޢުދަން، މި ބާވަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒަކާތް ޝަރުޢު ކުރައްވާފަ ވަނީ. މި ޒަކާތް މި މުދަލުގެ ޝަރުޢު ކުރެވުމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ މި ޒަކާތް ބެހެވޭނެ މީހުންގެ ވާހަކަ. އެގޮތުން ސޫރަތު ތައުބާގެ 60 ވަނަ އާޔަތުގަ އަށް ބައެއްގެ ވާހަކަ ގެންނަވާފަވޭ. ފުރަތަމަ ބަޔަކަށް ފަޤީރުންގެ ވާހަކަ، ދެވަނަ ބަޔަކަށް މިސްކީނުންގެ ވާހަކަ، ތިންވަނަ ބަޔަކަށް ޒަކާތް ނެގުމާ ބެހުމުގަ އުޅޭ ޢާމިލުންގެ ވާހަކަ، ހަތަރުވަނަ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވަނީ އެބައިމީހުންގެ ހިތްތައް އެކުވެރި ކުރެވުނު މީހުން. އަދި ހަމަ އެހެންމެ އެކަލާނގެ ގެންނަވާފަވޭ އަޅުން މިނޫން ކުރުމަށާ، ދަރަނިވެރިންގެ ދަރަނިތައް ފުއްދާދިނުމަށާ، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމުގެ އިތުރުން ﷲ ގެ ނަންފުޅު މަތިވެރި ކުރުމަށްޓަކާ ކުރެވޭ އެންމެހާ ކަންތައްތައް ކުރުމަށް ވެސް ބައެއް ކަނޑައަޅުއްވާފަވޭ. އަދި ހަމަ އެހެންމެ ދަތުރުމަތީގެ ހާލުގަ ޖެހޭ މީހުންނަށް ވެސް ޒަކާތުން ޚަރަދު ކުރެވޭނެ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. މި ޒަކާތަކީ ހަމައެކަނި އަޅުކަމެއް ނޫންކަން. މި ޒަކާތަކީ ޙާޖަތް ޖެހިފައިވާ މީހުންނަށް ވެވޭ އެހީތެރިކަމެއް. އިޖްތިމާޢީ ފަރަޤު ނައްޓާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމެއް. ޒަކާތުގެ މި ނިޒާމަކީ އިޖްތިމާޢީ ޢަދުލުގެ ނިޒާމު ޤާއިމު ކުރުމަށްޓަކާ އޮތް ވަރަށް މުހިއްމު ބަހާއެއް އަޅުކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ޒަކާތް ދަސްކޮށް، ޒަކާތް ދައްކާ މީހުން ކަމުގަ ވާން އެބަޖެހޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.